자, when you get the hiccups. get은 갖는 거지, 그지? 그지? 가 뭐를 가지면 딱꼭지를 가질 때, 딱꼭지를 할 때가 되겠지? 자, when은 뭐랑 쓰일 때, 컴마랑 쓰일 때, 주로 뭐뭐 할 때 이렇게 쓰이는 거지. 언제가 아니야. 문장과 문장을 이렇게 둘이 연결해 준단 말이야. 문장과 문장을 지난번에 한번 설명했었어. 이런 거를 뭐라고 해? 접속사라. 자, 그런데 이 원래 뒤에 문장이 주절이야, 주절. 자, 얘는 시간을 나타내는 거지, 그지? 시간이나 장소, 뭐 이유, 이런 거를 나타내는 거를 종속 접속사라고 한다고 하겠어. 자, and나 or, but 이런 애들은 뭐라? 얘들은 종속 접속사가 아니고 등위 접속사. 뭐 쉬운 말로 얘들은 똑같은 애들을 이어주는데 주로 단어 이렇게 이어주는데, 자, when이나 if 이렇게 시간이나 조건, 뭐 장소, 이런 걸 나타내는 애들은 시간이나 조건을 나타내고 이러는 애들은 종속 접속사라고 해요. 뒤에 나온 주절을 꾸며주는 거야. 자, when you get the hiccups. 네가 뭐를 가질 때, 딱꼭지를 할 때, it sometimes seems. 자, 보여. 원래 seem 뒤에는 이렇게 형용사 와야 되는데 like 쓰면은 문장이 와도 되고 look도 마찬가지야. look 다음에는 감각동사라고 하지. 이런 거를 look, sound, taste 이런 거 뒤에는 형용사 와야 되는데 like 오면 뭐뭐처럼 보인다. 그래서 뒤에 명사가 와야 돼. 명사. 자, 여기서는 seems like 했는데 여기서 like 뒤에 명사가 온 게 아니고 문장이 온 거야. 때때로 보여요. like 뭐뭐처럼 보여. They will never go away. 걔네들이 절대로 go away. 사라질 것 같지 않게 보인단 말이야. Do you have a special trick? 자, 너는 특별한 트릭을 가지고 있니? 비결, 뭐 솜씨, 기술 이런 거야. 매직 트릭 하면 뭐야? 마술이지, 그지? 자, 특별한 비결을 가지고 있니? 트릭을 가지고 있니? For 뭐뭐에 대한이야. Making them, make A, B라고 그랬어? A to B라고 그랬어? make A, B야? A to B야? A, B지. 사역동사라고 했지, 그지? 그러니까 to를 쓸 수 없단 말이야. 자, 보자. 대부분의 동사들은 뭐 예를 들어서 want, ask, 뭐 tell, 뭐 teach, invite, 그다음에 뭐 get. 자, 이런 애들은 뭐 cause 이렇게 대부분의 동사들이야. 이런 애들은 A to B, ask 이렇게 A한테 B 하라고 뭐뭐 하다 이거야. 원하다, 뭐 요청하다, ask 두 번 썼네. 말하다, 가르치다, 초대하다, 시키다, get도 시키다야. cause 유발하다, allow 허락하다, 뭐 이런 애들. 자, 이런 애들은 다 A to B로 해. 그런데 see, watch, listen to, 자, 이런 거. 그 다음에 사역동사. 이건 지각동사고 have, let, make. 자, 이런 애들은 A to B가 아니고 뭐다? A, B야. 알겠지? 사역동사, 지각동사는 A to B가 아니고 A, B. 왜? invite, in, invite. 자, 근데 이제 지각동사일 때는 ing를 써도 상관없어. 뭐일 때? 지각동사일 때는 이렇게 ing를 써도 상관이 없어. 그렇지만 have나 let, make일 때는 A, B, A가 B 하도록 시키다, 만들다, 뭐 내버려 두다, 뭐 이런 뜻이 있어. 자, 여기 enable도 있어. enable. 자,
A가 B 할 수 있게 하다 이런 거. enable은 allow는 허락하다, cause는 유발하다. 자, 뭐 이런 얘네뿐만이 아니고 얘네들 제외하고 대부분의 동사들은 다 뭐 어떻게 쓴다? A to B야. 알겠지? A to B. 자, 사역동사, 지각동사만 외워두면 다른 애들은 다 뭐다? A to B야. 뭐 지각동사는 이거 말고도 또 있어, 그지? smell, 냄새를 맡다, 그지? 그 다음에 hear, hear도 여기 써주자. 듣다. 자, 듣다. H-E-A-R, 그지? 자, 요런 애들. 자, 왜냐하면 여기다 to를 쓰면 to는 뭐뭐 할 것이라는 뜻이 강하다고 그랬어. 뭐라고? 뭐뭐 할 것. 앞으로 뭐뭐 할 것을 지금 들을 수가 있어, 없어? 없지? 앞으로 할 것을 볼 수가 있어? 없지. 그지? 앞으로 할 것을 들을 수가 있어, 미리? 없지. 그래서 to를 쓸 수 없는 거야. 오케이? make A, B 잘 기억해. 너는 특별한 트릭이 있니? for 만들기 위한 A가 B 하는 것을. 그러니까 to stop이 아니고 stop이야. most people do 대부분의 사람들이 가지고 있다. 이거는 뭐를 반복하기 싫어서? have를 반복하기 싫어서 쓴 거야. 이런 거를 대동사라고 해. 뭐라고? 대동사. 반복하기 싫어서 쓰는 동사를 대동사라고 해. 나 어제 시험 봤어. 너도 했니? 뭐 이렇게 물어볼 때, 그지? 두 동사란 말이야. But can any of these methods? 자, any는 어떠한 이런 뜻이야. 이러한 방법들 중에 무엇이라도 이런 뜻이야. 어떤 것이라도 can be proven. prove는 증명하다. prove 증명하다야. prove는 증명되어지는 be 상태에다니까 can be proven 증명되어질 수 있니 이거겠지. 그지? 증명되어질 수 있니? scientifically 하면 뭐야? 과학적으로. 자, the answer is yes. 그 답은 yes야. Some people get rid of their hiccups. get rid of가 뭐다? 제거하다. 이렇게 써놓으니까 편하네. 어떤 사람들은 제거해 그들의 hiccups를. by ing는 뭐뭐 함으로써. 뭐라고? 뭐뭐 함으로써. 자, 이거는 맨날 나오는 거야. 중요해. 뭐뭐 함으로써. 자, 뭐 함으로써? holding 잡음으로써 그들의 숨을 잡는다는 건 뭐야? 숨을 참는 거야. and counting. 자, and는 아까 등위 접속사라고 그랬지? 같은 걸 연결해줘. 그래서 보니까 counting ing가 되니까 앞에도 뭐야? holding. 이게 두 개 연결한 거야. 등위 접속사. 자, holding 함으로써 그리고 counting 함으로써야. to 10 몇 가지? 10가지. This increases 이것은 증가시켜요. The carbon dioxide 뭐를? 이산화탄소를 in their blood 그들의 어디 안에서? 그렇지. 피 속에서. 자, this 하나일 때는 동사에 뭐 쓴다? s 붙여준다고 그랬지? 현재 동사일 때는. 그지? 자, 이거 되게 중요한 거야. 나중에. 자, 이것은 증가시켜요. carbon dioxide를 in their blood 그들의 피 속에서. which 그런데 그것은 컴마 which는 바로 앞에 나오는 것을 꾸며줄 수 있지만 문장 전체를 꾸며줄 수도 있어. 뭐를 꾸며줄 수도 있다? 문장 전체. 자, 이렇게 코를 막는 것이 이산화탄소를 피 속에 혈액 속에 이산화탄소를 증가시킨대. 그러면 이산화탄소를 증가시키는 것이 이렇게 된 거야. 알겠지? 증가시키는 것 자체는 하나니까 여기도 뭐 썼어? S 붙인 거야. 그지? 증가시키는 것들이 아니고 증가시키는 것이 decreases 감소시킨대. The sense of sensitivity. sensitivity 하면 민감성이야. of the part 그 부분의 민감성이야. of 어느 부분? brain 두뇌의 일부분인데 부분인데 자 어떤 부분이냐 여기서 that은
그 부분을 얘기. 뭐를 의미한다? 부분이야. 앞에 꾸며준다고 그랬지. 그지? 자, 이렇게 전치사구로 된 것은 이렇게 지워줘야 돼. 꾸며주는 거라서. 자, 부분인데 어떤 부분이냐? makes them hiccup. 자, make 뭐라고 그랬냐? A, B라고 했지? 그들을 뭐하게 하는? 딸꾹질하게 만드는 두뇌의 부분의 민감성을 뭐한다? 감소시킨다 말이야. 오케이? 자, 원래 앞에서부터 해석하면 돼. 그런데 그것이 감소시킨다. 뭐를 감소시켜? 민감성이야. 무엇의 민감성이야? 그 부분의 민감성이야. 어떤 무엇의 부분이야? 그들의 두뇌의 부분이야. 그런데 그 부분이 makes them hiccup. 그들을 뭐하게 만든다? 딸꾹질하게 만드는 부분이라 말이야. Some people recommend. 자, recommend 추천하다 이거야. 자, 근데 recommend는 ing 써. 뭐 쓴다? ing 써. recommend, suggest, advise, ing. 어떤 사람들은 추천해. 뭐 하는 것? pulling on their tongue. pull on 하면 뭐야? 계속 당기는 거야. 동사 뒤에 on이 붙으면 계속의 의미가 있어. 그냥 pull은 잡아당기는데, pull은 잡아당기는데, pull on 하면 계속 잡아당기는 거야. go는 간다는데, go on 하면 뭐다? 계속 가는 거야. 오케이? 자, 너의 혀를 잡아당기는 것을 추천한대. this, 이것이. 자, 이것도 this 안 쓰고 컴마 위치 써도 상관없어. 이렇게. 자, 이것이 stimulate, 뭐 한다? 자극한다. the nerves in the back of your throat. 자, 신경들을 자극하는데 in the back of your throat. 너의 목의 뒤편에 있는 신경들을 자극한다. which, 그런데 그것이, 자, 신경을 자극하는 그것이 이거야. 그지? 앞에 나온 문장 전체야. interrupts the hiccup. 뭐를 가로막는다? 딸꾹질을 가로막는다. sorry. 여기서는 which가 전체를 꾸며주는 게 아니고, 여기 이 nerve를 꾸며준다고 봐야 되겠다. 그래서 여기 nerves가 여러 개지. nerves가 여러 개니까 요거 해야 되겠지. 그지? 이것이 뭐를 자극해? 그 신경들을 자극하는데 그 신경들이 여러 개니까 S 안 붙이는 요거 해야 되겠지. 그 신경들이 뭐를 가로막아? 히컵들을 가로막는다. 자, placing sugar. placing 하면 놓는 것이지. 놓는 것. 자, 얘가 주어니까 동사가 has 된 거야. 그지? 놓는 것들이 아니고 놓는 것이니까. 설탕을 under your tongue. 어디 밑에 놓는 것? 혀 밑에 놓는 것은 has a similar effect. 비슷한 효과를 갖는다. as 뭐뭐이기 때문이야. as sugar affects. 자, 여기도 주어가 하나니까 affect 영향을 준다. 자, 뭐야? s 붙인 거야. sugar가 affects the nerves. 자, 영향을 주기 때문에 신경들의 that 어떤 신경이냐? control 뭐 하는 신경? 통제하는 신경이에요. 뭐를? hiccups. 딸꾹질을. 자, 다음. There are other methods. There is there 하는 뭐라고 그랬지? 있다라고 했지, 그지? 그지? 여러 개가 있으면 there are. 하나가 있으면 there is. 과거는 there was were이었지, 그지? 여러 개냐 하나에 따라서. 다른 methods, 방법들이 있어요. to 또한 some people swallow water. 어떤 사람들은 삼켜요, 물을. which 그런데 그 물을 삼키는 것이 breaks up 뭐 한다? 깨뜨린데. 자, 여기 문장 전체를 받았어. 물이 아니고 the cycle of hiccups. cycle은 뭐야? 순환이지. 딸꾹질의 그 순환을 깨쳐버린대. and comes 여기도 마찬가지. and로 연결됐는데 얘가 2번. 1번은 뭐겠어?
얘가 되겠지. 같은 동사, 그지? 자, 그것이 breaks up하고 그 다음에 calms 한대. 자, 그 신경들을 안정시켜요. others, 다른 사람들은, 자, 이것도 중요해. 영어에서 어떤 사람들이는 some people, some 나오면 뒤에는 이렇게 others가 세트로 나오는 경우가 있어. 자, 지난번에 한번 설명했는데, 자, 보자. 자, 두 개 중에 하나는 one이라고 했고요. 다른 하나는 the other라고 한다라고 했어. one, the other. 알겠지? one, the other. 되게 중요한 거야. one, the other. 자, 근데 하나 빼고 여러 개는 그냥 the others, s를 붙여주면 돼. 하나 빼고 전체 다 the others라고 하면 돼. 자, 여러 개가 있어. 이것도 마찬가지야. 하나는 one, 그 나머지는 다 뭐야? the others야. 오케이? the others. 일부를 제외한 나머지 전체는 다 뭐라고 한다? 요 네 개가 있어. 얘네 빼고 나머지 전체는 the others야. 알겠지? 나머지 전체는 다 뭐다? the others야. 자, 그리고 이렇게 일부를 뭐라고 부르냐? some이라고 하는 거야. some, 일부. 그 다음에 또 다른 일부, 전체 다가 아닌 또 다른 일부를 뭐라고 한다? others라고 하는 거야. 알겠지? others. 나머지 전체는 뭐라고 한다? the others. 알겠지? 막연하게 일부를 some 몇몇 개, 또 다른 몇몇 개를 others라고 한다는 말이에요. 오케이? 근데 나머지 전체는 항상 the others야. 하나일 땐 the other고, 둘 중에 하나는. 오케이, others, 다른 사람들은 press, 눌러요. 그들의 fingers on their ears. 이렇게 귀에 누른대. because, 왜냐면, 자, 그렇게 누르는 것이 stimulate, 뭐 하기 때문에? 자극하기 때문에. a nerve, 하나의 신경. that, 그런데 그 신경이 tells, 말해주는 거야. the body, tell A to B. 몸이 to stop, 뭐 하라고? 멈추라고. hiccuping, 뭐를 멈추라고? 딸꾹질 하는 것을. It, of course, 물론 if you try that, 물론 네가 그것을 한다면 be careful, 조심해. not to, 뭐뭐 하지 않기 위해서. push too hard, 너무 세게 누르지 않도록 조심해. 아까 지금 다 보니까 위치가 문장 전체를 꾸며주는 걸로 돼 있어. 그래서 이것도 그렇게 하자. 그냥 위치가 앞에 문장을 다 꾸며주는 걸로 해서 하나로 쳐서 이렇게 하자. 알겠지? 이 사람이 글 쓰는 스타일이 그래서 물론 뭐 그렇게 봐도 되고 이렇게 봐도 되지만, 자, 여기 밑에 보면 중요한 게 하나 있어. 아주 중요한 거야. 자, to는 뭐뭐 할 것이라는 뜻이 강하다고 그랬지? 그지? 그리고 ing는 하는 것, 이미 한 것이라는 뜻이 강하다고 그랬어. 그래서 want, 원해. 원하는 것은 앞으로 할 것을 원하는 거지. 그지? 이미 한 것을 원하는 게 아니고 기대해, 희망해, 결정해 할 것을, plan, 계획해 할 것을, 약속해 할 것을, 뭐뭐 할 것을 거절해. 자, 이럴 때에는 이런 애들 뒤에는 to 부정사가 와서 뭐뭐 할 것이란 뜻으로 I want to go home. 나는 원하지. to go home. 어떻게 하는 것? 집에 갈 것. 자, 이게 무슨 말이냐면, 자, 오늘 여기까지 할 테니까 잘 들어. to 부정사도 하는 것, 그지? 하기 위해.